ఈ అన్ని KTM లకు ఇదే ప్రాబ్లం రా అడ్వెంచర్ 390 లకు హే గైస్ నిశాంత్ హియర్ వెల్కమ్ బ్యాక్ ఇది ఏదో తేడా పడుతుంది రూమ్ ఇంతగానం చెత్త చెత్త దట్స్ రైట్ రూమ్ చెత్త చెత్త ఉందంటే దట్ మీన్స్ ఎ రైడర్ ఇస్ గోయింగ్ ఫర్ ఎ రైడ్ దట్స్ రైట్ వి ఆర్ గోయింగ్ ఫర్ ఎ రైడ్ बट राइड मात्रम एनो ट्विस्ट एंड टर्न्स दीकू लाइक आई सेड बिफोर प्रीवियस वीडियोस फोर मंथ्स फोर राइड्स चैलेंज नवंबर डिसेंबर जनवरी फेब्रवरी फोर मंथ्स फोर राइड्स अनुकुना नवंबर चेयलेकपोयिना बिकॉज अनटाइमली वेदर अब वर्षा पड़ाई नवंबर वर्ष अर्थम चुस्कुस्तु हाउ द ग्लोबल वार्मिंग सिचुएशन इज अंड डिसेंबर वी बीन टू हंपी जनवरी वी बीन टू कूर्ग अंड फेब्रवरी एम चेयले अंड दिस इज मार्च फर्स्ट वीक सो ऐक्चुअली मार्च फर्स्ट वीक इज इन दैट गुड फर् बाइक राइड एंडकंटे वेदर वोंट बी यू नो अ बाइकर फ्रेंडली वेदर अयिते उंडदु सो फर्स्ट मेम अनुकुन्नदी नेनु कालु कंपौंड बैच फ्रेंड सुमंत पोटोडु सो इधर कल राइड आलमोस्ट फाइनलाइज इधर वी आर् गोइंग फर् इट अंड सडनली फ्यू डेज बैक इंटर फैमिली गैदरिंग उड़े सो कालु कंपौंड बैच मोतम वच्चिनाक कल्याण गारु अडेमना अरे सिक्किंग बहुत कदरा रहा सर ले पोयेदा पेट्टेदा पोदाम लेरा अन्ना मल्ली इमीडियट पोदाम वाई नॉट ई मार्च वेल्लिपोदाम अन्नाडु ओ ग्रेट अनुकुन्ना असलु इंत मार्पु एट्ला वच्चिंदि अनुकुन्ना नेनु सो नेचुरली वी सेड यस अंड एव्रीवन सेड यस अंड यूनानिमसली सिक्किम की गुद्दि वाडेसाम स्टांप सो ऑफ कोर्स नॉट ऑन द बाइक्स सो अंत टाइम लेकिन बेसिकली सो फ्लाइट टिकेट चूसाम डेट्स चूसाम अन्नी कंफर्म अयिपोयिनायि अंदर एव्रीवन वाज इन सैम नरेश मी सुमन ऑब्वियसली कल्याण एव्रीवन वाज इन अंड फ्लाइट्स अन्नी चूस्तुंडे डेट्स कूडा चूस्तुंडे अंड सडनली नेक्स्ट डे द वेरी नेक्स्ट डे दट सेम फेलो कल्याण वाडे सिक्किम पोदाम अन्नाडु मल्ला नेक्स्ट डे व्हाट्सएप लो मेसेज पेट्टेशाम ऐम अनेबल टू जॉइन plenty of teamwork a new project has been assigned for me I can't make it okoka an expression chudalappudu vaadu live la lekunda gaani live lo unte dammadu dimmadu guddi vadesunnaru so again sikkim got cancelled first bike ride anukunam veenu valla adi cancel ayindi ippudu veer sikkim pothamemo anukunte veenu vallane adi kuda cancel ayindi so itla aithe kaadu ani cheppi nenu sumadhi garu decide ayipoyanu that इदे पनी का सिक्किम गिक्किम अये पनी का सो लेट्स गो फर् अ राइड अनुकुन्नाम यस वी आर् गोइंग फर् अ राइड अंड मूवेंट लगेज पैकिंग मूवेंट कल्याण गारु मल्ला वीडियो काल मल्ला वीडियो काल सिक्किम गुरिंचि आश लेपिंडु मल्ला वंडबेट्टाडु इनफ इनफ आफ् दट अनि फिक्स अयिपोयाम वी आर् गोइंग फर् अ राइड सो एक्कडिके अनेदि एम सर्प्राइज एम बेटर गानी इट्स अ वेरी ऑब्वियस ट्रिप आई बीन टू नेनु सिक्किम पोयिना दार्जिलिंग पोयिना राजस्थान पोयिना कर्नाटक केरला तमिलनाडु वाट नॉट एव्रीवेयर महाराष्ट्र इन्नी प्लेसेस की पोयिना गानी एप्पुडु कूडा आंध्र की पोले भाई या सीरियसली दट्स अ शेम मन नेबरिंग स्टेट ओकप्पुडु मन स्टेट मन ब्रदरली स्टेट दानिकी पोले नेनु इप्पटि वरकु सो इप्पटि वरकु आंध्र की पोले एस्पेशली वैजाग् अरकु स्ट्रेच कवर चेयलेदु मारेडुमल्ली पोयिनावा मारेडुमल्ली कूडा टू टाइम्स पोयिना बट अगेन अरकु मात्रं पोलेदु सो दट्स वै वी आर् गोइंग टू अरकु टाइम वच्चि 10:30 अंड दिस फेलो डिडंट कम टिल नाउ नाकेम पिच्च पिच्च निद्र वस्तुंदि అది పక్కా ఈరోజు నైట్ స్లీప్ అంతా డిస్టర్బ్ అవుతుంది పొద్దున ఎర్లీ ఇన్ ద మార్నింగ్ స్టార్ట్ అయిపోదాం అనుకున్నా కానీ ఐ డోంట్ థింక్ సో ఎట్లయినా ఒక గంట లేట్ అయితే పక్కా అవుతుంది వచ్చింది సార్ ఏం రా ఇంతసేపు రా నరేష్ గారు
ఆయన కోసం ఆడు వస్తలేడు వీక్తలేడు ఆయన కోసం ఎందుకురా గుడ్ మార్నింగ్ అండ్ టైం వచ్చి 6:45 అవుతుంది మార్నింగ్ 5 o'clock లేచినా రెడీ అయిపోయినా ఆల్ గేర్డ్ అప్ జస్ట్ జాకెట్ వేసుకుంటే సరిపోతుంది అండ్ ఆల్ ప్యాక్డ్ మొత్తం ప్యాక్ అయిపోయింది జస్ట్ బండి మీద మౌంట్ చేసేయడమే అండ్ మా పొట్టోడు కూడా లేచిండు రెడీ అయిపోయాడు ఇప్పుడు బండి పైన లగేజ్ అంతా మౌంట్ చేసేసి లెట్స్ స్టార్ట్ ద రైడ్ ఓకే టైం 7:13 ఆల్ సెట్ డూడ్ ఆల్ సెట్ రైడింగ్ ఆఫ్టర్ 7 ఇయర్స్ సో బుల్లెట్ 500 ప్యాక్డ్ అండ్ ఆల్సో ఆర్ బైక్ ప్యాక్డ్ దిస్ ఈస్ ద రీడింగ్ 82.55 ఇయర్ ఓల్డ్ బైక్ 8200 తిరిగింది అండ్ మన బండి ట్రిప్ 0 చేయాలా హలో సార్ చాలా లెట్స్ గెట్ గోయింగ్ సన్ రైజ్ ఆల్రెడీ అయిపోయింది ఇప్పుడు ఫస్ట్ నా బండ్లో వాని బండ్లో పెట్రోల్ కొట్టేయాలి అండ్ ఎయిర్ ప్రెషర్ కూడా చెక్ చేపియాలి అండ్ మోర్ ఓవర్ వాని బండికి పొల్యూషన్ చేపియాలి సో అవి చేసుకున్నామంటే ఇక వన్స్ హైవే ఎక్కినామంటే ఇక మళ్ళీ బ్రేక్ఫాస్ట్కి ఆగేది ఓకే ఫ్యూల్ అప్ ఇప్పుడే పెట్రోల్ కొట్టేసిన 2 బండ్లలో కూడా అయిపోయింది అండ్ చూస్తున్నారు కదా జాకెట్ వెంట్స్ మొత్తం ఓపెన్ చేసిన బికాస్ వీఆర్ రైడింగ్ ఇన్ ఆల్మోస్ట్ సమ్మర్ కైండ్ ఆఫ్ ఎ వెదర్ సో ఎంత గాలి తగులుతా అంత మంచిది బాడీకి సో జాకెట్స్ కున్న వెంట్స్ మొత్తం ఓపెన్ చేసిన ఈవెన్ వాడు కూడా అదే పని చేసిండు సో ఈరోజు మన డెస్టినేషన్ వచ్చి మారేడుమల్లి సో మా ఇంటి నుంచి మారేడుమల్లికి 420 కిలోమీటర్స్ ఉంది అండ్ ఇట్ షోడ్ సమ్వేర్ అరౌండ్ 8.5 hours ఆఫ్ రైడ్ చూపించింది విత్ బ్రేక్స్ ఆబ్వియస్లీ 10+ hours అవుతుంది సో నాకు ఓకే నాకు ఫైన్ బట్ ఎందుకంటే నేను బ్యాక్ టు బ్యాక్ రైడ్స్ చేసున్నా కాబట్టి నాకు పెద్ద ఫరక్ పడదు బట్ వెనకాల మా పుట్టాడు ఉన్నాడు కదా సో వానికి కొంచెం ప్రాబ్లం అవుతుండొచ్చు షిట్ నాకు తెలిసి ఎర్లీ మార్నింగ్ అయినట్టుంది బ్రెజా టాపుల్డ్ డివైడర్కి పెట్టినట్టుండు మేబీ నిద్రలో ఓ యు సీ దిస్ గాయ్ యు సీ దిస్ గాయ్ నంబర్ 1 బుల్సిట్ గాయ్ 2015లో లద్దాఖ్ ట్రిప్ పోయినాం లద్దాఖ్ ట్రిప్ తర్వాత మళ్ళీ ఆఫ్టర్ సెవెన్ ఇయర్స్ మళ్ళీ వాడు బండి పైకి ఎక్కి ఒక రైడ్కి వస్తుండు సో అందుకే అంత గ్యాప్ వచ్చింది కాబట్టి ఆమె ఎస్కార్టింగ్ అదర్వైజ్ నేను ముందుకు వెళ్ళిపోతుండే చలో ఇప్పుడే ఫస్ట్ టోల్ గేట్ దాటినాం అండ్ మనోన్ బండికి పొల్యూషన్ చెక్ చేపిస్తుంది సో జస్ట్ హ్యాడ్ బ్రేక్ఫాస్ట్ అట్ హోటల్ వివేరా అండ్ ఎట్లా అనిపిస్తుంది రా రైడింగ్ ఆఫ్టర్ 7 ఇయర్స్ మంచిగా ఉందా గట్టిగా మాట్లాడరా ప్రాక్టీస్ కావాలా బండి అయితే పోనట్టే ఉంది 350 కిలోమీటర్స్ మోర్ టు గో చూద్దాం నాన్ స్టాప్ 8 వరకు పోతాము 8 వరకు వెళ్ళిపోదాం మా వానికి పాపం ఆ బండి మీద అయితే లేదు అంటే ఇక రాయల్ ఎన్ఫీల్డ్ పాత ఇంజన్ల గురించి చెప్పేది ఏముంటుంది కొత్తగా మొత్తం వైబ్రేటర్సే అవి గడగడగడగడగడ ఇట్లా ఊతుంటుంది బండి మొత్తం అండ్ ఇంత లాంగ్ డిస్టెన్సెస్కి అంత వైబ్రేషన్ అట్లా పట్టుకొని హ్యాండిల్ బారు మన బాడీ కూడా యూనో మన బండి ఆపి దిగినాక కూడా కొద్దిసేపు వైబ్రేట్ అవుతుంది ఇక టిపికల్ రాయల్ ఎన్ఫీల్డ్ ఓనర్స్కి అయితే అది తెలుసు బట్ ద లేటెస్ట్ రాయల్ ఎన్ఫీల్డ్స్ ఏవైతున్నాయో ద జే సిరీస్ ఇంజన్ కావచ్చు లేదా 650 ఇంజన్స్ ద బటర్ స్మూత్ అంటే బటర్ స్మూత్ ఎంత స్మూత్ అంటే కేటీఎం కూడా వాటి ముందు పనికిరాదు ఇన్ టర్మ్స్ ఆఫ్ స్మూత్నెస్ అండ్ సూర్యాపేట నుంచి లెఫ్ట్ తీసుకున్నాం టువర్డ్స్ ఖమ్మం
రోడ్ జూర్నీకి అయితే ఇట్లుంది, అండర్ కన్స్ట్రక్షన్. 4 లేన్ రోడ్ అయితే అండర్ కన్స్ట్రక్షన్, బట్ అదేం వర్క్ ఇన్ ప్రోగ్రెస్ లాగా అయితే ఏం అనిపిస్తలేదు, కంప్లీట్గా అయిపోయినట్టు తెలుస్తుంది. వెన్ యు ఆర్ రైడింగ్ విత్ అ గ్రూప్, నాకు ఒకటి అర్థమైంది ఏంటంటే, ఈక్వల్ నెంబర్ ఆఫ్ పర్ఫార్మెన్స్ ఉండే బైక్ ఉంటుంది కదా, లైక్ లెట్స్ సే ఇది అడ్వెంచర్ 390, అడ్వెంచర్ 250 విల్ డూ, ఆర్ ఎల్స్ అబౌట్ 250 సీసీ బైక్స్ ఏమన్నా అట్లాంటివి అయితే మంచి పేస్ కీప్అప్ చేయవచ్చు. బట్ ఇప్పుడు మామూలు బుల్లెట్ ఉంది కదా, అది వచ్చి 80 కూడా క్రాస్ కాదు, అంటే క్రాస్ అవుతుంది బట్ ఇక దాని 80 బియాండ్ ఆ వైబ్రేషన్స్ కదా అట్టుకోలేము. సో ఇక వాడు మెల్లగా వస్తుండు, సో వాంతో నేను ఉండడానికి నేను మెల్లగా పోతున్నా. కైండ్ ఆఫ్ స్లో పేస్లో నడుస్తుంది రైడ్, అండ్ దానితో రోడ్ కూడా అట్లనే ఉంది, అండర్ కన్స్ట్రక్షన్ అండ్ ఫుల్ ట్రాఫిక్. ఓకే, బ్రేక్ఫాస్ట్ పాయింట్ నుంచి 100 కిలోమీటర్స్ వచ్చినాం, అండ్ పాలేర్ రిజర్వర్ ఖమ్మం కన్నా ముందు వస్తుంది కదా, ఇక్కడ ఆగినాం. మనోడు స్ట్రెచెస్ చేస్తుంటు, బేసికలీ అలవాట్లేదు కదా. అది పంపు ఇంకా కొట్టిగా డిప్స్ కొట్టు, చెప్తాపా నేను. అమ్మా టైం 11:30 అవుతుంది, ఎండ మాత్రం గలీజ్గా కొడుతుంది, ఇక్కడ గలీజ్ అంటే గలీజ్, అండ్ దానితో టూ మచ్ ఆఫ్ హ్యూమిడిటీ. ఇక మీకు రైడింగ్ గేర్ వేసుకుంటే ఆ పరిస్థితి ఎట్లుంటుందో చెప్పనవసరం లేదనుకుంటా, అట్లుంది పరిస్థితి. సో ఒక 20 మినిట్స్ బ్రేక్ తీసుకున్నాం ఇక్కడ పాలేర్ రిజర్వాయర్ దగ్గర, అండ్ నా బ్యాక్ ఆన్ ద రోడ్. లైక్ ఐ సెడ్, ఇది బైకర్స్కి మాత్రం నాట్ ఎట్ ఆల్ అ సీజన్ టు రైడ్. ఎప్పుడైతే మార్చ్ ఎంటర్ అవుతుందో కథం, రైడ్స్ ఎండ్ చేసుకుంటేనే బెటర్. మా పొట్టోడు పొద్దున కొంచెం డౌట్ఫుల్గా ఉండే, ఐ మీన్ కాన్ఫిడెన్స్ లేకుండా, ఇప్పుడు ఫుల్ ఆన్ కాన్ఫిడెన్స్, లంపుతోడు బండి. ఓకే, గాంధీపురం అంట ఇది, గాంధీపురం రైల్వే స్టేషన్ అనిపించింది. నెక్స్ట్ బిగ్ స్టాప్ వచ్చి ఇల్లందు, మేబీ ఇల్లందులో లంచ్ చేస్తుండొచ్చు, బికాజ్ మనం ఆకలి అవుతుందంట. బట్ ఆఫ్టర్ క్రాసింగ్ ఖమ్మం, ఖమ్మం క్రాస్ అయిపోయాక రోడ్ ఇట్లుంది అండ్ ఫుల్ ఆఫ్ ట్రీస్, ట్రాఫిక్ కూడా తక్కువైపోయింది, అండ్ లైకింగ్ ఇట్. సో హ్యాడ్ లంచ్ ఉపేందర్ దాబా అంట, ఎగ్ బుర్జీ అండ్ నాన్, గుడ్. చలో ఇంకా 198 కిలోమీటర్స్ ఉంది ఇక్కడ నుంచి, 5.5 అవర్స్ చూపిస్తుంది, అఫ్ కోర్స్ ఫర్ అ రీజన్. అఫ్ కోర్స్ మనకి వన్స్ చింటూరు అనే విలేజ్ క్రాస్ అయినాక మొత్తం ఫారెస్ట్ ఏరియా అండ్ ఘాట్స్ కూడా స్టార్ట్ అవుతాయి అక్కడ నుంచి. సో అందుకే అంత టైం. నా ఇంటెన్షన్ ఏముండే అంటే, బిఫోర్ ద లైట్ గోస్ డౌన్ మారేడ్ మాలికి రీచ్ అయిపోవాలి, బికాజ్ చీకట్ అయినాక బ్యూటీ అనేది కనిపించదు. సో డే లైట్లోనే రీచ్ అయిపోతే ఇట్ విల్ బి వే బెటర్. ఫారెస్ట్ ఏరియా అయితే స్టార్ట్ అయిపోయింది, ఎంత దూరం ఉంటుందో తెలియదు, చుట్టూ అయితే మౌంటైన్సే కనిపిస్తున్నాయి. బట్ మధ్యలో మనకి భద్రాచలం టచ్ అవుతుంది, భద్రాచలం పోయేటప్పుడు ఇట్లా ఉందా రోడ్ అనేది నాకు సరిగా గుర్తులేదు, అప్పుడెప్పుడో వచ్చినా నేను. ఈ అన్ని కేటీఎంలకు ఇదే ప్రాబ్లం రా, అడ్వెంచర్ 390లకి, దిస్ హోల్ యూనిట్ స్క్రూ ఒకటి పోయింది ఇప్పుడు. అమ్మా జీవితం, ఎవ్రీ అడ్వెంచర్ 390కి ఇదే ఇష్యూ. ఇప్పుడు నేను మళ్ళీ మొత్తం అసెంబుల్ చేసి టైట్ చేసేసిన, అదర్వైజ్ నాట్ జస్ట్ నెంబర్ ప్లేట్, ఈ మడ్ ఫ్లాప్ కూడా ఊసిపోతుంది. పూర్ ఇంజనీరింగ్, వెరీ పూర్ ఇంజనీరింగ్. నేను అట్లా పెట్టిన వాళ్ళు అట్లీస్ట్ అండ్ డబల్ టైటింగ్ ఏదో ఒకటి చేయాలి కదా, ఏం చేయలే. చాలామంది ఇట్లానే నెంబర్ ప్లేట్ పోగొట్టుకున్నారు, అండ్ నెంబర్ ప్లేట్ పోతే అది ఒక టీడీఎస్ ప్రాసెస్ అది మన ఆర్టీఏతోని. సో వెనకాల సుమంత్ గారు ఉండే, అది చూసి చెప్పిండు, అదర్వైజ్ ఎన్నో ఊసిపోతుండే గలీజ్గా. ఈ ఎండ కొత్తగూడెం, ఆల్మోస్ట్ కొత్తగూడెం బైపాస్లు ఉన్నాం. కొత్తగూడెం అంటే తెలుసు కదా ఎండకి పెట్టిన పేరు, గలీజ్గా కొడుతుంది ఎండ ఇక్కడ. చాలా ఒక 20 నిమిషాలు వేస్ట్.
అది కూడా ఎండకి మసిపోకులు అయినా ఇతరం. చలో భద్రాచలం వచ్చేసాం అండ్ గోదావరి ఇస్ ప్రిటీ ఎంప్టీ నౌ ఆబ్వియస్లీ ఈ సీజన్లో ఇంకేం ఉంటుంది కానీ. సో నాకు తెలిసి ఇంకా ఇక్కడ నుంచి ఆల్మోస్ట్ 100 కిలోమీటర్స్ ఉంటుంది మారేడు మళ్ళీ. ఒక 30-40 కిలోమీటర్స్ పోయినాక మంచి ఫారెస్ట్ స్ట్రెచ్ స్టార్ట్ అవుతుంది, అప్పుడు రైడ్ విల్ బి ఎంజాయబుల్. ఇక్కడ దాకా సోఫార్ మార్నింగ్ బాగానే ఉండే కానీ మధ్యాహ్నం నుంచి జంపి కొట్టింది ఎండ. ఎట్లాంటి బాడీలో ఉన్న ఎనర్జీని మొత్తం గుంజి పడేసింది. ఒక 1 లీటర్ వాటర్ తాగితే కానీ సెట్ కాలేదు, మళ్ళా ఫిర్బీ తాగమవుతుంది. బట్ ఏం చేస్తాం, ఇక నాట్ ఎట్ ఆల్ రైట్ సీజన్ ఫర్ బైక్ రైడర్స్, అందుకే మోస్ట్ ఆఫ్ ద రైడర్స్ అవాయిడ్ దిస్ సీజన్. ఓకే, భద్రాచలం క్రాస్ అయినాం అండ్ ఇప్పుడు ఆంధ్రప్రదేశ్కి వచ్చేసాం. ఇంకా వెదర్ అయితే సెట్ అయితే లేదు, మేబీ ఇంకో గంట సేపు అయినాక కొంచెం రిలాక్స్ కావచ్చు అనుకుంటున్నాను నేనైతే. అండ్ భద్రాచలం తర్వాత ల్యాండ్స్కేప్ అయితే కంప్లీట్ చేంజ్ అయిపోయింది, కైండ్ ఆఫ్ గ్రీనరీ. మళ్ళీ ఇప్పుడు డ్రై అయింది, కొంచెం సమ్మర్ స్టార్ట్ అయింది కదా, అందుకే కొంచెం డ్రై డ్రైగా అనిపిస్తుంది. బట్ భద్రాచలం తర్వాత మాత్రం ల్యాండ్స్కేప్ కంప్లీట్గా చేంజ్ అయిపోయింది. యూ విల్ ఎంజాయ్ ద రైడ్ మా సేమ్ మా కళ్ళు కంపౌండ్ గ్యాంగ్తోనే నేను కార్లో వచ్చిన ఎప్పుడు 2018లో అనుకుంటా. సో రిటర్న్ అయ్యేటప్పుడు ఇదే రూట్లో పోయి ఉండే, జకాస్ ఎగ్జామ్ జకాస్ ఉండే అప్పుడు ఎక్స్పీరియన్స్. ఈవినింగ్ ఫారెస్ట్ రైడ్ బాగుంది, చాలా చాలా బాగుంది, అమేజింగ్ అసలు. అండ్ ఫస్ట్ టైం నాతో ఒక కో బైకర్ ఉన్నాడు, అది ఇంకా మంచిగా అనిపిస్తుంది. అండ్ దట్ టు ఫ్రమ్ మై గ్రూప్, అది ఇంకా ఇంకా మంచిగా అనిపిస్తుంది. ఓన్లీ థింగ్ విచ్ ఇస్ నాట్ హెల్పింగ్ అంటే మాత్రం వెదరే, ఇట్స్ హ్యూమిడ్ ఉంది. అంటే ఆ ఖమ్మం కొత్తగూడెం కన్నా చాలా చాలా బెటర్, కాకపోతే ఫిర్బీ ఒక 10 డేస్ ముందు వచ్చి ఉంటే ఈ రైడ్కి ఇట్ వుడ్ హావ్ బీన్ అమేజింగ్. అండ్ చాలామంది మారేడు మళ్ళీ అరకు పోతే వయా రాజమండ్రి వైజాగ్ అట్లా పోతారు, ఈ రూట్ ట్రై చేయండి మీకు గుర్తుండిపోతుంది. ఎస్పెషల్లీ ఇన్ వింటర్స్, అంటే ఈ సీజన్లో రమ్మని నేను చెప్తాను బికాజ్ ఇట్స్ ఆల్ డ్రైడ్ అప్, వింటర్ సీజన్లో రండి, ఇది మొత్తం గ్రీన్ ఉంటుంది కంప్లీట్లీ. అండ్ ఇంకా బైకర్స్ అయితే నెక్స్ట్ లెవెల్ ఫన్. ఓకే, టైం వచ్చి 4:45 అవుతుంది, స్టిల్ 76 కిలోమీటర్స్ మోర్ టు గో. అండ్ చాలా పీస్ఫుల్ లొకేషన్ ఉంది ఇక్కడ, చిన్న వాటర్ బ్రేక్ ఆగినాం. అండ్ చింటూరు, ఇంకా చింటూరు అనే ఒక ప్లేస్ ఉంది, కొంచెం టౌన్ టైప్ ఉంటుంది, సమ్వేర్ అరౌండ్ 25 కిలోమీటర్స్ ఉంది కనీసం. అక్కడ ఒక టీ బ్రేక్ తీసుకొని డైరెక్ట్ టు మారేడు మళ్ళీ. అండ్ మర్చిపోండి ప్లీజ్. అండ్ మనోడు లేక లేక రైడ్ చేస్తుండు, లుక్ ఎట్ హిమ్, ఎవడన్నా చూస్తే గుద్ది చంపేస్తా అనుకుంటారా. స్టాప్ హియర్ ఫర్ చాయ్ బ్రేక్. అండ్ ఓకే ఓకే చాయ్, బట్ ఎక్కువ షుగర్ లేదు, దట్స్ ద గుడ్ పార్ట్. అండ్ మనోడు అరే ఇక మిర్చి బజ్జీలు ఏం తింటున్నారా, అండ్ చూస్తున్నారు కదా లో ఫ్యూయల్, లాస్ట్ ఒక 30-40 కిలోమీటర్స్ చూస్తున్నా నో ఫ్యూయల్ బ్యాంక్ అట్ ఆల్, అందరూ బయట బాటిల్ పెట్టి అమ్ముతున్నారు బెంచ్ల పైన. సో ముంగడు ఒక 3 కిలోమీటర్స్ తర్వాత ఒక లాస్ట్ ఫ్యూయల్ స్టాప్ ఉంది, అది ఓపెన్ ఉంటే ఓకే, లేదంటే ఇక ఆ డబ్బా పెట్రోల్ కొనుక్కోవాల్సిందే. ఓకే, ఎట్ ద లాస్ట్ పెట్రోల్ పంప్, లక్కీగా ఇది ఓపెన్ ఉంది. ఇది ఓపెన్ లేకపోతే బిస్కెట్ అదండి, అటు ఉందా ఫుల్ ట్యాంక్, వెనకాల కూడా ఉంది అది కూడా ఫుల్ ట్యాంక్. ఇంకా అందులో కూడా వెనుక బండ కూడా రెండు ఒకటేసారి తీసుకో. ఇందులో కూడా ఫుల్ ట్యాంక్ కొట్టేసారు, రిజర్వ్ 4 ఉంటుంది, దీంతో బాగానే పట్టింది, ఎక్కువనే పట్టింది కదా రైనా. చాలా ఆపే ఆపే చాలా చాలా ఆపే ఆపే కాటే ట్యూబ్ కాదు అడ్వెంచర్ కేటీఎం. నా రేర్ వ్యూ మిర్రర్లో నీకు సన్సెట్ కనిపిస్తుందా,
బ్యూటిఫుల్ అసలు రెండు మిర్రర్ అలా రెండు సన్స్ కనిపిస్తున్నాయి నాకు, ఆరెంజ్ కలర్ చాలా బాగుంది. ఇక స్లోలీ డీప్ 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 జంగల్కి వెళ్ళిపోతున్నాం. అండ్ దానికి తోడు ముంగడ ఇంకా ఘాట్స్ కూడా యాడ్ అవుతాయి. అమేజింగ్ ఉండబోతుంది రైడ్. సో కీప్ వాచింగ్. అండ్ యాక్చువల్గా నేను ఈ టైం వరకు మారేడు మాలిలో ఉండాలి అనేది ఒరిజినల్ ప్లాన్, బట్ ఇంకా 50 కిలోమీటర్స్ ఉంది అండ్ ఆల్మోస్ట్ 1.5 అవర్ చూపిస్తుంది బికాస్ ఆఫ్ ద ఘాట్స్. అండ్ రైడ్ మాత్రం అదిరిపోయింది భయ్యా, అదిరిపోయింది. మా పొట్టోడు అయితే ఈ లోకంలో ఉండేది వాడు, ఖాళీ బండి నడుస్తుంది వాడిని అంతే, వన్ మైండింగ్ ఎన్నో ఉంది ఇక ఫుల్ ఎంజాయ్ చేస్తుండు. ఆ మొబైల్ కల్లక పోతుడు వాడేందో. సార్ ఇప్పుడే ఛాయ్ తాగి ఫుల్ ఎనర్జీలోకి వచ్చిండు, మంచిగా ఎంజాయ్ చేస్తుండు. అండ్ దాంతో ఇమీడియట్ ఛాయ్ తాగానే ఫారెస్ట్ కూడా స్టార్ట్ అయిపోయింది. థర్టీ కిలోమీటర్స్ మారేడు మళ్ళీ. ఓ బాతులు కథం, బాత 65 ఏమో అవుతుంది ఇక. అరే ఇంకెన్ని చంపలు ఇంటారా భయ్ సాలిగా. అండ్ దేర్ వి గో, మౌంటైన్స్ కనిపిస్తున్నాయి కదా. సో ఇప్పుడు ఆ మౌంటైన్స్లా తిరిగి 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 మళ్ళీ ఎక్కడ దిగి మారేడు మళ్ళీ రీచ్ అవుతాం. లవ్లీ ఘాట్స్, లవ్లీ ఫారెస్ట్, సూపర్ ఉంది రైడ్ మాత్రం. మేబీ ఇంకొంతసేపు అయితే ఇక మీకు గోప్రోలో అయితే ఏం కనిపించదు, పిచ్ డార్క్ అయిపోతుంది. అప్పుడు మా పుట్టోడేమో మెల్ల వస్తుండు, ఏం ఆలోచించుకుంటుండో ఏమో నాకు అర్థమవుతా లేవని ముందుకేస్తున్నా, మళ్ళీ మెల్ల వెనుకకి వెళ్ళిపోతుండు. ఏదో ఇక మైండ్ రిఫ్రెష్ చేస్తుండ అనుకుంటా. సో ఇక అది నడుస్తుంది ఇక. కానీ లేట్ అయితే లేట్ అయింది, కానీ ఈ టైంలో ఈ ఫారెస్ట్ ఈ ఘాట్స్ ఇంకో రేంజ్లు ఉన్నాయి. అండ్ దిస్ స్టూపిడ్ జీపీఎస్ ఇది హ్యాంగ్ అయిపోయింది. ఇప్పుడు దాన్ని టచ్ చేసినా వేస్ట్, ఎందుకంటే ఇక్కడ సిగ్నల్ లేదు కాబట్టి ఉన్నది కూడా పోతుంది మొత్తం. డీప్ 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 జంగల్, ఎక్దమ్ డీప్ జంగల్. ఏం రా అయ్యా పుష్పాలు ఉన్నారు ఇక్కడ, లారీలు ఉన్నాయి, చెక్కలు ఉన్నాయి. ఏమో మరి ఇక సంథింగ్ ఫిషి. ఇప్పుడు ఏం కనిపించినా అట్లనే అనిపిస్తుంది ఇక. ఓకే నేను వాన్ కోసం అయితే వెయిట్ చేస్తలేను, ఎందుకంటే ముంగడ ఒక వ్యూ పాయింట్ ఉంది, అక్కడ ఎట్లయినా ఆగుతా కాబట్టి వాడు నన్ను చూసి ఆగిపోతాడు. ఫింగర్స్ క్రాస్ నేను ఆ వ్యూ పాయింట్ రీచ్ అయ్యే వరకు లైట్ ఉంటుంది అనుకుంటున్నా, లేదంటే మాత్రం ఇక చూపించడానికి ఏం లేదు. బట్ ఎనీవేస్ అది మీరు స్టిల్ చూడవచ్చు నా ఛానల్లో. నేను 2017-18 ఆ టైంలో వచ్చినా అని చెప్పినా కదా, అది కూడా మా గ్యాంగ్తోని ఆ టైంలో చిన్న వీడియో టైప్ చేసిన. సో ఇఫ్ యూ వాంట్ టు వాచ్ ఇట్, లింక్ ఇన్ ద డిస్క్రిప్షన్, వాచ్ ఇట్. అండ్ ద లొకేషన్ దిస్ ఇస్ హౌ ఇట్ ఈస్. అండ్ యా మనం వ్యూ పాయింట్ కూడా వచ్చేసినాం, ఇదే ఆ వ్యూ పాయింట్, బాగుంటుంది. నేను బండి ఇక్కడ పెడతా, అమ్మా కోతులు ఉన్నాయి, ఈ బ్యాగ్ నాగం ఆగం చేస్తాయేమో అని నా ఫీలింగు. వాడు వచ్చేదాకా ఇన్నే ఉంటా. అదే వచ్చేసిండు, నైస్, సార్ ఫాస్ట్ ఉన్నాడు. సో మనం మారేడు మళ్ళీ పోతుంటే ఎన్ రౌట్ ఉంటుంది ఈ వ్యూ పాయింట్ విత్ దిస్ చెత్త, ఆఫ్ కోర్స్ ఆ ట్రేడ్ మార్క్ కదా. సో దిస్ ఈజ్ ద వ్యూ పాయింట్. వావ్, సో దిస్ ఈజ్ ద వ్యూ పాయింట్. ఎట్లుందిరా వన్స్ అగైన్, యాక్చువల్లీ సెకండ్ టైం మేము ఇక్కడ రావడం, ఫస్ట్ టైం కార్లో వచ్చాం. అండ్ లేట్ అయింది అనుకున్నాం కానీ బాగుంది ఈ టైంలో రైడ్. సో మారేడు మళ్ళీ కన్నా ముందు ఇంకొక వ్యూ పాయింట్ ఉంటుంది, ఇక డెఫినెట్లీ మనం అక్కడ రీచ్ అయ్యే వరకు అయితే పక్క చీకట్ అయిపోతుంది. సో అదేం చూపించలేను ఇక మీకు, ఆల్రెడీ ఇప్పటికే డార్క్ డార్క్ అయిపోయింది మొత్తం. అండ్ బికాస్ ఆఫ్ దీస్ మౌంటైన్స్ అండ్ దీస్ ట్రీస్ అది ఇంకా డార్క్ అయిపోయింది. ఓ ఎస్ అండ్ ఐ లవ్ దీస్ ఘాట్స్, బ్యాక్ ఇన్ ద ఘాట్స్ అగైన్ ఆఫ్టర్ కూర్గ్ ట్రిప్. కూర్గ్ ట్రిప్ తర్వాత నేను మళ్ళా ఈ మధ్యకాలంలో ఇక ఘాట్స్ చెయ్యాను అని అనుకున్నా. యాక్చువల్లీ ఈ ట్రిప్ వీడే అడిగిండు, అరే రైడ్ పోదాం రా అంటే సరే ఎన్నలేదు వీడు అడుగుతుండు కదా అని చెప్పి నేను ఓకే అన్నా. యాక్చువల్లీ ఇంక రెండు ఆప్షన్స్ ఇచ్చిన,
ఒకటి గోవా ఇంకోటి అరకు. సో హీ చూస్ అరకు బికాజ్ నేను చెప్పిన అనమాట అరకు అంటే మాత్రం ఇట్లా పోవాలి, ఫారెస్ట్ నుంచి ఉంటుంది, త్రూ ఫారెస్ట్ మంచిగా ఉంటుంది రైడ్ అంటే. ఇక ఇదే చూస్ చేసుకోండు మన పెద్దన్న. సో ఇక లేక లేక వచ్చినప్పుడు ఆప్షన్ వన్కే వదిలేయాలి కదా. సో అది అన్నమాట మ్యాటర్. ఓ ఎస్ వీఆర్ గెయినింగ్ ఎలివేషన్, ఘాట్స్ ఇన్ని మెలికలు తిరుగుతుందంటేనే అర్థమైపోతుంది ఇక ఎంత పైకి వెళ్తున్నాం అనేది. ఆబ్వియస్లీ ఒక పాయింట్ నుంచి మళ్ళీ కిందికి వెళ్ళిపోతుంది బికాజ్ మారేడుమల్లి అనేది వ్యాలీలో ఉంటుంది, నాట్ హిల్ టాప్. ఐమ్ జస్ట్ లవింగ్ దీస్ ఘాట్స్. నేను అప్పుడు లాస్ట్ టైం కార్లో మావలతో వచ్చినప్పుడు కూడా ఈ ఘాట్ నేనే వేసిన, లవ్లీ అమ్మ. వెనకాల వీడే సుమంత్ గారు వెనకాల కూర్చున్నప్పుడు కూడా అప్పుడు కూడా అన్నాడు, రే నిశాంత్ గారు ఎంజాయ్ చేస్తుండ్రా మనం కూర్చున్నాం ఖాళీగా అని. ఎనీ గివెన్ డే బాయ్, ఎనీ గివెన్ డే ఘాట్. మొత్తం హెయిర్ పిన్ బెండ్స్ ఉన్నాయి మొత్తం. అరే సూపర్బ్ సూపర్బ్. మొత్తం చెవులు బ్లాక్ అయిపోతున్నాయి మెల్లగా బికాస్ ఆఫ్ ద ఎలివేషన్ గెయిన్. వెదర్ మాత్రం మస్త్ అయిపోయింది ఇప్పుడు, ఇంత ఎలివేషన్ గెయిన్ అయింది కదా చాలా బాగుంది. ప్లెజెంట్ అండ్ ప్లెజెంట్ వెదర్ ఉంది. ఐ గెస్ ఇట్స్ సమ్వేర్ అరౌండ్ 15-16 degrees. అదే ఖమ్మం కొత్తగూడెం అయితే చినిగిపోయింది ఇక్కడ కంప్లీట్ ఆపోజిట్. దీనికోసమే పై వచ్చింది సీరియస్లీ, ఈ ఘాట్స్, ఈ ఫారెస్ట్, ఈ వెదర్ అండ్ పీస్ఫుల్, నో ట్రాఫిక్. దీనికోసమే కదా మనం ట్రావెల్ చేసేది. ఏ రికార్డు బద్దలు కూడా నీకు కాదు, ఏది కాదు, దట్ బాండింగ్ విత్ నేచర్ దానికే మనం వచ్చేది. ఫస్ట్ టైం డీప్ జంగల్ ఈ టైంలో అండ్ దట్ టు బ్యాడ్ రోడ్, వెరీ బ్యాడ్ రోడ్. ఒక 3-4 kilometers నుంచి ఒక రోడ్డు మొత్తం ఒక క్రాస్ ఉంది. ఈ బ్యాడ్ రోడ్స్ ఏందో పోయి నేను ఏడిపోయినా తగులుతున్నాయి. యో ఫైనలీ మార్నింగ్ 7:30 స్టార్ట్ అయితే ఈవినింగ్ 7 అయింది బరాబర్. ఎస్ 6:57 ఆల్మోస్ట్ 7. కానీ వన్స్ మనం ఫారెస్ట్ ఎంటర్ అయినాక మాత్రం అక్కడి నుంచి అమేజింగ్ ఉండే, ఆడి వరకు మాత్రం లైట్ తీసుకోవచ్చు జస్ట్ బికాస్ ఆఫ్ ద వెదర్. ఈడ మాత్రం వెదర్ బరాబర్ ఉంది. మేబీ మేము రాంగ్ టైంలో వచ్చినామా అని ఒక డౌట్ ఉండే, బట్ ఇట్స్ ఓకే. ఈడు ఉన్నంత వరకు అయితే వెదర్ మంచిగా ఉంది, చాలా బాగుంది. మారేడుమల్లిలో ఎంటర్ కాగానే దిస్ ఈజ్ ఆర్ రూమ్. సో ఇట్స్ నీట్ డీసెంట్. ఏంటంట నైస్. యో రైడ్ చేసి వచ్చి ఫ్రెషప్ అయితే ఫీలే వేరు ఉంటాం. అండ్ ఫ్రెషప్ అయ్యి మారేడు మళ్ళీ విలేజ్ కొంచెం టు హ్యావ్ బ్యాంబూ చికెన్ ఆర్ బ్యాంబూ చికెన్ బిర్యానీ అది వస్తాయి అని చిన్న ప్లేస్. జస్ట్ అబోవ్ ఆల్ నాకు ఇక్కడ వెదర్ మాత్రం చాలా బాగుంది. సో ఇప్పుడే ఒక లాంగ్ వాక్ వేసి సుభాష్ రెస్టారెంట్ చిన్న ప్లేస్, అక్కడ బ్యాంబూ బిర్యానీ అండ్ బ్యాంబూ చికెన్ బిర్యానీ అండ్ బ్యాంబూ చికెన్ రెండు తిన్నాం. అదిరిపోయింది, స్పైసీ ఎగ్దమ్ మస్తుండే. తినేసి లాంగ్ వాక్ వేసి రూమ్కి వచ్చిన అండ్ యా మధ్యలో ఒక స్వీట్ తినిపించింది నిద్ర రానీకే. సో యా దట్స్ ఇట్ ఫర్ ద వీడియో. క్యాచ్ యు గైస్ ఇన్ ద నెక్స్ట్ వన్.